ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. সোনার মদিনায় লাখো কোটি দুরুদ সালাম নবীজির দরবারো পৌঁছাই দেও, ইয়া আল্লাহ। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করিয়া দেও। খাস করি আমরার মা বাপরে মাফ করি দেও। দাদা দাদি, নানা নানি, বংশর তামাম মুর্দেগান হউর হড়িরে মাফ করিয়া। আমার মতো এতিম, চির এতিম অকলর মাই বাবার কবররে জান্নাতর টুকরা বানাও। হাজার হাজার মানুষর মাঝে আমার মতো বহুত জনম দুঃখী মারা বাবারা আওলাদ অকলে আত উঠাইছইন রে বাবা। ইয়া আল্লাহ, আমরা কাঙ্গাল অকলে আর মুখ ভরিয়া মা ডাকবার জাগা নাই, বাবা ডাকার জাগা নাই। رب ارحمهما كما ربياني صغيرا. আল্লাহ, আমরার মা বাবায় আমরারে যেভাবে ছোটবেলা দয়া করছইন, মায়া করছইন, তুমার দুয়ারো ভিক্ষা দিয়ার আমরার ভাই বাবারে আজকে আল্লাহ মায়া করিলাও। ইয়া আল্লাহ, জানি না কার মনো কুন নেক আশা, তুমার হাবিবর ওয়াস্তা দিয়া ভিক্ষা যে নেক হাজত অকলরে পুরা করিয়া দেও। বারবার আমরারে হারমাইন শরীফ আইবার মকবুল জিয়ারত নসিব করো। দুনিয়ার চতুর্দিক তনে তুমার মায়ার বন্দা বান্দি অকল তুমার বাড়ির উদ্দেশ্যে রওনা দিছইন রে মাওলা। তুমার বন্দা বান্দি অকলরে হজ্জে মকবুল, জিয়ারতে মাবরুর নসিব ফরমাও। দুয়ার জাগা অকলো আমরা কাঙ্গাল অকলর কথাখান বারবার ইয়াদ করাই দিও। ইয়া আল্লাহ, ই মাহফিল তনে কুনু সাইলরে খালি আতে বিদায় করিও না। তুমার বন্দা অকলে দেশ বিদেশ তনে মন প্রাণ উজাড় করিয়া দোয়া চাইছইন মওলা। খাস করি আমার ইয়ার ভাইয়ে বারবার দোয়া চাইছইন, আল্লাহ ভিক্ষা দিয়া তুমার বন্দা অকলর তামাম জমি মুর্দেগানরে মাফ করিয়া দেও। বিমারি অকলরে শিফা দেও। আমার আরেক ভাই বিমারি, ইয়া আল্লাহ, যত বিমারি অকল আমার ই মাহফিলো আছইন, তুমার দয়া দিয়া শিফায়ে কুল্লে আজিলে এনায়েত ফরমাও। রুহানি, জিসমানি, কলবি তামাম বিমারি অকলরে তুমার দারুশ শিফা তনে শিফা দেও। আসমানি জমিনি হর কিসিমর আফাত বলিয়াত মুসিবত জিন্নাতি জানো শরাতি তনে হেফাজত ফরমাও। দুনিয়ার বিভিন্ন দেশো আমরার দেশি প্রবাসী বন্ধু অকল আছইন, ইয়া আল্লাহ, তুমার বন্দা বান্দি অকলরে তুমার কুদরতর হাওলা করলাম, হেফাজত ফরমাও। আল্লাহ, আমরার বিদেশি অকলরে শান্তি আর ইজ্জতর জীবন দান করো। ইয়া আল্লাহ, আমরারে বারবার হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব করিও। জানি না ই মায়ার দুনিয়ার সফর একদিন শেষ অই যাইবো। আল্লাহ, তুমার গুলামির মাঝে আমরারে নমাজর হালতো, রোজাদার অবস্থায়, সিজদার হালতো তুমার গুলামির মাঝে আমরারে কবুল করিও। যাক উনি কে সামনে চেহারা দিখা লে না মুঝে, সিনা পে দস্তে করম রখ কে লিভা লে না। ইয়া আল্লাহ, মউতর জাগানির সময় তুমার হাবিবর চেহারা আনোয়ার খান আমরারে নসিব করিও। আমরা কাঙ্গাল অকলর সিনার উপরে তুমার হাবিবর দস্তে মুবারক খান রাখিও। আল্লাহ, সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করি দেও। হযরতে শাহ মুস্তফা শাহজালাল মুজাররদে ইয়ামনি 360 আউলিয়া তামামর দরজারে বুলন্দ করিয়া দেও। হক্কানি সিলসিলার তামাম অলি আল্লাহ অকলর রুহে পাকো ই মাহফিলর সওয়াব পৌঁছাই দেও। খাস করি আমার পীর ও মুর্শিদ আল্লামা ফুলতলি সাব কিবলার রুহে পাকো পৌঁছাই দেও। তুমার অলির খিদমতরে কিয়ামত তরি জমিনো জারি রাখো। ইয়া আল্লাহ, আমার পীর ও মুর্শিদ বড় সাবর নেক হায়াত দরাজ করি দেও। সেহত তন্দুরুস্তি দিয়া মাথার উরো ছায়া হিসাবে বহুদিন বাঁচাইয়া রাখো। ই মাহফিলর মুরব্বি অকলরে নেক হায়াত দরাজ করি দেও। বহুত সম্মানী মানুষ অকল লইয়া ভিক্ষার হাত বাড়াইছি রে বা মওলা। তুমার মায়া লাগে যে আতে দিও, আতর খাতিরে আমরার দোয়াখানরে কবুল ফরমাও। যেদিন ভাই বেরাদর আত্মীয় স্বজন আপনজন অকল মাথার উপরে বেখইয়া থাকবো, তুমার হাবিবর চেহারা মুবারক খান আমরারে দেখাইয়া কাঙ্গাল অকলর, গরিব অকলর জবানে দিয়া জারি করি দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সালাম আলাইকুম।